นี่คือภาพน้ำพุงเด้ น้ำพุงบ้านเต่างอย หรือว่าแก้งบ้านเต่างอย เช้ามื้อนี้ผู้ข้าบ่าวทองคำพาชม มาแต่เช้าเด้ มื้อนี้มาอันน้ำพุงบ้านเต่างอย อำเภอเต่างอย พามาเบิ่งแก้งน้ำตกบ้านเต่างอย หรือว่าน้ำพุงบ้านเต่างอยแหละ นี่มีความสวยงามในน้ำโตน น้ำตกน้ำโตนคักแท้ผม บริเวณน้ำพุงบ้านเต่างอย น้ำโตนแห้งเด้มื้อนี้ น้ำโตนแห้ง แล้วก็หันไปทางนี้ก็สิเห็นรถแมคโครเด้ แมคโครทำงานเด้อผม แมคโครมีอยู่สามสี่คันได้ทำงานอยู่ในน้ำพุง มื้อนี้บรรยากาศก็ครึ้มฟ้าครึ้มฝนเด้อมื้อนี้ ครึ้มฟ้าครึ้มฝนเด้ อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย แมคโครนี่ก็ทำงานปานเป็นนกปากห่างกับรุ่น สี่คัน สี่คัน จกน้ำพุงอยู่ได้ทางใต้ ทางใต้ ทางใต้พญาเต่างอยนี่มีการเฮ็ดการเฮ็ดงานเด้ กำลังเฮ็ดฝั่งพุง เฮ็ดได้น้ำพุงว่าง่าย แล้วก็จกให้น้ำพุงมีระเบียบเรียบร้อย ให้มีความสวยงามเนาะ ให้มีความสวยงาม ไปทางซ้ายก็มีคนเฮ็ดการเฮ็ดงานนะพวก ทางซ้ายก็หลายคนเด้ เขาเจ้ากำลังอันเฮ็ดไร่น้ำพุง กันพังน้ำพุง เฮ็ดไร่ เฮ็ดไร่ เฮ็ดกันพัง ใส่หินได้ เก็บหินมาใส่ว่าง่าย เก็บหินมาใส่ เฮ็ดกันพัง คนงานเขาเจ้าได้แข่งพลเฮ็ดงานได้ ฝนตกได้ ฝนตกอยู่ เขาเจ้าแข่งพลเฮ็ดงานได้ บ่ได้หยุดได้ ฝนตกตอนเช้านี่เขาเจ้าก็ยังเฮ็ดงานกู้ๆอยู่ได้ ฝนยังบ่แห้งว่าง่าย ฝนแห้งเขาเจ้าก็คือสิเซา นี่มันเป็นงานหลวงตามเบิ่งแล้วนี่ งานอันเฮ็ดอันนี้ เฮ็ดฝั่งพุงกันพังบ้านเต่างอย นี่แหละเขาเจ้าเฮ็ดกันพัง แล้วก็กันพัง กันพัง น้ำมาก็สิบ่ไหลไปว่าง่าย คนงานนี่สงสัยสิเป็นไทเต่างอยอยู่นี่ ตามเบิ่งมาเฮ็ดมาสร้าง เฮ็ดกันพัง แมคโครสี่คันก็จกอย่างนี้ทางใต้ไปสี่คันเด้ อ้อยซ้ายอ้อยขวาอยู่เด้ผม แมคโครก็เฮ็ดงานทางใต้เด้ ทางใต้ ทางใต้ สี่คัน เขาเจ้าจกสี่คัน แมคโครมีสี่คันได้เฮ็ดงาน ว่าง่ายเฮ็ดไร่กันพัง น้ำพุงบ้านเต่างอยแหละ นี่ตอนเช้า ตอนเช้าแล้วบรรยากาศก็มืด ฝนแห้งแท้ๆมื้อนี้ คาดว่าอีกสักหน่อยฝนสิตก นี่เบิ่งแล้วนี่ บรรยากาศคือฝนสิตกได้ บ้านเต่างอยมื้อนี้ อึมครึมคักแต่มืดคักมื้อนี้ มื้อนี้ บ่เห็นเนาะตะเว็นมื้อนี้ฮะ พี่น้องเอ้ย ตะเว็นก็บ่เห็นได้มื้อนี้ ผู้ข้าพามาเบิ่งน้ำพุงก็ อากาศก็มืดฟ้ามัวดินคักได้ ถ้าเฮ็ดงานนี่ก็แข่งพล แข่งพลเฮ็ดงานนี่เขาเจ้าก็ได้ ฝนตกก็แข่งพลเฮ็ดงานได้ เฮ็ดไร่น้ำพุงบ้านเต่างอยนี่ แมคโครนี่ก็แข่งพลคือกัน แมคโครนี่ก็ได้ แต่ว่าเพิ่นพลบ่ถืกได้ มีอันบัง มีอันบัง หันมานี่ก็เป็นน้ำพุงโตนเนาะ เท่า ครับ ครับ น้ำก็โตนแห้งก็ได้ บริเวณไร่อันนี้ก็ได้ บริเวณป่าน้ำล้นบ้านเต่างอย บ่มีไผมาตึกจะดุ้งเลยมื้อนี้ ปกติสิมีคนมาตึกจะดุ้ง มื้อนี้บ่มีเด้มื้อนี้ ว่างเปล่าเด้ ว่างเปล่า ว่างเปล่า บ่มีไผมาเด้มื้อนี้ บรรยากาศก็ครึ้มฟ้ากับฝนแห้งแท้ๆ ทำท่าฝนสิตกเบิ่งแล้ว